अपने लोगों का रखो। ए मजा एनर्जी को एनर्जी एनर्जी को मिगिस खेला खबर कर ना सब चल भी मरी है सब लिख लास बेटे ए खेला जी भाई हाँ ये तो गेटी पे गेटूट गेटूट ये तो ये कोई दुकान में ना होटल में नहीं करा करो ये जाता है बस उठे पता है ये मानु और वीर तत सानी दा से तत मानु है आबोरी धरी से तो तक लो या हम छोटा एरु हेलो एवरीवन आज गई आसो हाजत माने नावर खेला आसे ताके सब गई आसो आमार घर मानु जाए मोर भंटी जाए बैदे गई आसे और मोर फ्रेंड कई जान जब आगे लगे जाए तो अपने चाय शेष लगे भिडिओ तो के खेला है गोटेखि ये देखो इतने सबे जामार और मोर फ्रेंड कई जान से गाड़ी लैके तो इतना आम घर पर ऊलाल ऊलाल मैं गाड़ी ऊलम आ तो मोर आरो एखन लगर गाड़ी आही पाइछे बोलेरो एखन आरो एखन आमी दुइखन लग लागि जाम बहुत मानु जा माने हे कारणे दुखन गाड़ी निबो लगा हैछे तो साइ थाको के कलेके भिडिओ तु सैना नावर खेला सब जायसे नेके तो गाइस आही केना आमी तेल डिपोत रखिलु दुइखन गाडीते हजार टकार तेल भरालो बाकी आमारे एजनी आसे एजनी बमि करबे आलसी एखाने टेंगा एरि खै दिसि आरो एटुटु बमि करि करि दिसि नाय नाय आरो तोइते आमी आरो जाउ नेकि जाउ जाउ तेल से भरालो जेतो हां जाउ जागिने बगाटो घर खाबा लागो फोन करि आसे इफाले तो आमी उठि ललो एखान तो उठि लला तो गाइस आमी तेल भरा किना ओलालो एटा तेल देबो पुरा अलग जल्दी बोलसन आइ पालो आमी आधेबारा खैनदी हां आधेबारा सक खैनदी नय सरी आधेबारा सक ताते आमी अलपमान किबो बजल लइ ललो ए थाव कापन आपेल कल आम एने क्या कभी लो लो वाह बहुत मानु आज नावर खेला चाहे आही पालो आमी मेन खेला जो मैंने नावर खेला तक जाम इतना ए बहुत भीड़ माने बहुत जाम से बहुत मानु एकदम गाड़ी सारी एकदम भीड़ लगी आज देखो बोल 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 ए यार जोते नुगुस तारी कर ए मजा एखान पूरा गेसि एखान हाथ नाथ किमान मानु हिसाब ना पापा किमान डाँर डाँर खेला है आज यह गम पाल जीवन चाय पा ना नावर खेला आज फर्स्ट टाइम देख भाल लगिल देखा ना बाबा
মানুহ সব আপে বা লগে হাসি নেকি এমা নাই কষ্ট দাই আছে দেখছ না এনার্জি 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 কমে গেছে ও সানিদা ও কপি মারবা লাগছিল সব মানুষ ইয়াত কেন মানুহৰ ভিৰ তাত চানিদা আছে তাত মানুহে আৱৰি ধৰিছে তাক লয়া আমাৰ ছোটা এৰু আমার ছোটা এরক আগুড়ি দেখছে মানুষের ভিড় তো গাইস আমার খেলা চোয়া ভালদরে নহল কারণ মানুষগুলো আগুড়ি ধরে ভালদরে খেলা চাব নপালো তো সেইখানে যাও আর তো আপনার ভালদরে খেলো খেলা দেখব নিল বিৰাট মানুহে য'তে যাতে তাৰমানে মানে আগুৰি ধৰে চলি তাৰমানে
মানুহ খেলাত কৰি আৰু মই ইফালে আগুৰি ধৰে ধৰিলি তাৰমানে চেলফি লোৱা কিবা লোৱা চ' সেইকাৰণে উপায় নাই যাবলগীয়া হ'ল আৰু যাওঁ আৰু এতিয়া এতিয়া মানে ট্ৰাফিক জামটো ভাঙি দিলে এই মানুহে এতিয়া গাড়ী তেনেকৈ জুমি চাই আছে আহি পালোঁ আমি বগাহাটৰ ঘৰ এতিয়া যাওঁ তাতে কি দে খাৱা লওঁ কৰি লওঁ এইফালে ঘৰত যাওঁ আৰু লাহে লাহে তো বগাৰ ঘৰত আহি পালোঁ ভিতৰত এতিয়া অলপ বাগত দিছোঁ ভাত তাত খাওঁ কি দিয়ে বা বগাহাটৰ আণ্টি তো খাই লৈ কেনে ঘৰত যাওঁ আৰু লাহে লাহে আমি গোটেইকেইটা বহি আছোঁ ইয়াতে চব আমি বহি লৈছোঁ আমাৰ বাবু পূৰা শুই লৈছে অ' বাবা কেনেকুৱা এক্সপিৰিয়েঞ্চ আমাৰ কাৰণে ভাত আনিছে খাম আৰু এতিয়া ভাত আনি আছে মাইনাই এয়া হাঁহৰ মাংস আনিছে আৰু কি আনিছে মাছ ন মাছ আনিছো অ ঠিকে আছে বাৰু আচ্ছা এইটো মাছ ন এইটো মাছ এইটো এইটো মটন বনাইছে আমি ভাত খাওঁ আপোনালোকক এৰি কেনে বেয়া নাপাব দুটামান বিৰাট ভোক লাগিছে তো খাই লওক ইটো খাই আছে আমাৰ আমাৰ চিষ্টাৰেও খাই আছে আমি ভাত খাই উঠিলো পেটটো ওলাইল আমি যাওঁ বাই বাই মানুহ পুৰা ভিৰ হৈ গৈছে মানুহ পুৰা ভিৰ হৈ গৈছে আমি থকাৰ কাৰণে চবে চাব আহিছে আৰু এটোৰ বগা এটোৰ ঘৰত আছিলোঁ এনেকৈ পুৰা চাব আহিছে এতিয়া ভাত খাই উঠিলোঁ আমি আমি এনেকে চাহ খাই যাব ওলালো সেইটো ঘৰত ভাতো খালো চাহো খালো আৰু বাহিৰত কিমান মানুহ দেখিছে আপোনালোকে তো এনেকৈ যাব ওলালোঁ আমি চাহ খালোঁ ভাত খালোঁ নাৱৰ খেলা চালোঁ তো আপোনালোক যিখিনি দেখুৱালোঁ গমে পাইছে ভালকৈ দেখুৱাব নোৱাৰিলোঁ মানুহৰ ভিতৰত তো বাই বাই ভিডিঅ'টো এইখিনিতে সামৰি দিম আৰু তো বাই যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুনকৈ যদি চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম আইডি লিংকটো দিয়া আছে তো যাই কিনে তাতে ফ'ল' কৰি ল'ব কাৰণ নতুন আপডেট পাব ভিডিঅ' কেতিয়া আহে কি আহে তো বাই নকদে সঁচাকৈ সুধিছো ইবা জানিব খুজিছো হয়নে কাৰ মাইকিক জোকাই মাৰ খালি বুকুৰে ভিতৰত আছে মদৰ বটল আনিছিলো কিনি তাৰে শপত খাই মই পলো